హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. వర్షం అయితే పడుతుంది. వర్షంలో బాగా ఆడాడు ఇప్పుడు దాకా. నేను లోపల ఉన్నాను, బయటకు వచ్చేసి ఇప్పుడు దాకా ఆడాడు. నేను వచ్చా అని చెప్పి లోపలికి వెళ్ళాడు. ఎందుకు తడిచావురా అంటే వాడు అరుస్తున్నాడు నన్ను, అసలు అరుస్తా లోపలికి వెళ్ళాడు. డ్రా చిన్ని, డ్రా చిన్ని. గబ్బు గబ్బు చేసావు ఇల్లంతా వర్షంలో తడిచి. ఎందుకు చేసావు? ఎందుకు గబ్బు చేసావు? నీ ఇష్టమా? నీ ఇష్టమా? ఏంది ఏంది మామూలుగా ఉండదు నీకు. దెబ్బలు పడతాయి నీకు. అసలు ఎందుకు తడుస్తున్నావు వర్షంలో? ఎందుకు తడుస్తున్నావు? చెప్పు, ఎందుకు తడుస్తున్నావు? ఏం పని నీకు వర్షంలో? చెప్పు. ఓ అంటే అయిపోయితే ఎందుకు తడిచావు నువ్వు వర్షంలో? ఇప్పుడు ముఖం మాల కొట్టక, ముఖం మాల కొడతా. మామూలుగా ఉండదు నీకు. దెబ్బలు పడాలా? పడాలి దెబ్బలు. చెప్పు, కావాలా? దెబ్బలు కావాలా నీకు? చిన్ని, దెబ్బలు కావాలా? దెబ్బలు కావాలా? పడాలి, దెబ్బలు పడాలి కదా. పడాలి, పడితేనే మా